އެހެން އޭނަގެ ދަރިންގެ ގާތުގަ އޭނަ މި އަހުދު ކަށަވަރު ހިފަނީ. فإذا مت، ތިމަންނަ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، فأحرقوني، ތިޔަބައިމީހުން ތިމަންނަ އަންދާލާށޭ. ތިޔަބައިމީހުން ތިމަންނަ އަންދާލާށޭ. فأحرقوني ثم اطحنوني، ދެން އެއަށްފަހުގަ އެ އަޅިތައް އެއްކުރުމަށްފަހުގަ އެ އެއްޗިތައް ތަޅާ ފުނޑު ފުނޑުކޮށް ޗިސް ޗިސް ކުރާށޭ، ހިމުން ކުރާށޭ. ثم انظروا يوما شديد الريح، ދެން އެއަށްފަހުގަ ތިޔަބައިމީހުން ބަލާށޭ ވާގަދަ ދުވަހަކަށް. ވަރަށް ވާގަދަ ކަނޑުގަދަ ދުވަހެއް ތިޔަބައިމީހުން ބަލާށޭ. ثم انظروا يوما شديد الريح فذروا نصفي في البر ونصفي في البحر. ދެން އެއްކަލަ އަޅިތައް ކޮތަޅަކަށް އެއްޗަކަށް އަޅާގެން ގޮސްފަ، ތިޔަބައިމީހުން އެއްބައި ވާގެ ތެރެއަށް ބުރުވާލާށޭ. އަޅިތައް ވާގެ ތެރެއަށް ބުރުވާލާށޭ. އަނެއްބައި އަޅިތައް ތިޔަބައިމީހުން ގެންގޮސް ކަނޑުގެ ތެރެއަށް ގިރުވާލާށޭ. މިހާރު މީނަ ހަދަން މިއުޅޭ ގޮތެއް ކޮބާ؟ މީނަ ބޭނުންވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީނަ ދެވަނަ ފަހަރަށް ޚަލްޤު ކުރައްވާ ސަޒާ ދެއްވަފާނެ އެކަމުން ސަލާމަތްވާން. އެކަމުން ފިލަން މީނަ ބޭނުންވަނީ. އެހެން މީނަގެ ދަރިންގެ ގާތުގަ މިގޮތަށް މި ކަންތައް ކުރާށޭ މީނަ ބުނަނީ. فوالله، ﷲ ގަންދީ ބުނަމޭ. لئن قدر علي ربي، ތިމަންނަގެ ވެރި އިލާހު ތިމަންނަ ދެވަނަ ފަހަރަށް ޚަލްޤު ކުރެއްވުމަށް ކުޅަދުއްވަންތަ ވޮޑިގެން ވާ ނަމަ، لأعذبنه عذابا ما عذبه أحدا من العالمين، أو كما قال عليه الصلاة والسلام. ތިމަންނަ މީގެ ކުރީގަ ދުވަހަކުވެސް އެއްވެސް އިންސާނަކަށް ދެއްވާފަ ނުވާފަދަ ސަޒާއެއް ﷲ ތިމަންނަ ދެއްވަފާނެ ކަމަށްޓަކާ ތިމަންނަ ބިރުވެތިވަމޭ. އެހެންވެ އަހުދު ކަށަވަރު ހިފާފަ، އޭނާގެ ދަރިންގެ ގާތުގަ ވަރަށް ބޮޑަށް އެކަމަށް އެދިފަ، ކޮންމެއަކަސް އޭނާ މަރުވެގެން މިދަނީ.